เป็ดเพิ่นก็แซวๆ อยู่ ได้ต้นดอกม่วงมาปลูกพี่น้อง อยู่คันหนองเฮาละ ต้นดอกม่วง ต้นอิหยังหั้นแหละมาปลูก ค่อยเฮ็ดไป ปลูกก็จั่งให้มีต้นไม้กินหมากเนาะ มีต้นหมากพร้าว ต้นหยังนำ ต้นมะพร้าวหัวหน้ากำลังงาม เอ๊ะ เห็นนะบ่ฮู้ เพิ่นว่าอิหยังเกาะ ห้ามไปหายหาเลยนะ ไปเรียนเด้อ เขามาเรียนเด้อ โอเค โอเค เร็ว โอเค เร็ว โอเค หายหาเด้อ โอเค โอเค เออ หวาย แม่มาบอกน้องค่ะแม่นี่ สิพาเพิ่นไปลี้บ่ เออ หายหลุดยังพอสิหายไปนะคะ เออ มีซองเด้ง ก็เลยให้เป็นหายซองเด้ง พี่น้อง เอาแม่พาปิดปากนะ ตามนั้นล่ะพี่น้อง กำลังสิเดินทาง กินลงไป น้ำลงไป เบิดน้ำมันไปเท่าไหร่แล้วนะ ไอ้หมอผู้ขี่รถหนีรถไป แค่ขี่แต่เดิม ๆ อยากไป พี่น้อง กำลังจะเดินทาง และสะหวันนะเขตครับ เหลือแต่มังกรน้อยก็บ่เงียบแล้ว มังกรน้อยก็จอมป่วนคือกันเนาะ เงียบบ่มีเงียบ ขนาดเหนือน้อยคนเดียวก็ยังว่าไป 10 คนเว้ย เออ เสียงสนั่นอยู่ อย่าปีน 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 กับเฮงกับบอก ถ้ามาบอกให้ปีน ปีน เออ คันไปทวงว่า เอาอันนั้นไปไว้แน่ อันนั้นบักคำน้อยสิไปเฮ็ด ซ้ำมาบอกให้หมอไปเฮ็ด แล่นโลดได้บ่น่ะ โอ้ย โมโหเดี๋ยวไป เออ เออ นั่นแหละพี่น้อง เตรียมจะเดินทาง คิดว่าบ่าวซินสิไปส่งบ่ ไปเลย บ่ไปลองเบิ่งเนาะ คือแนวผู้อยู่เฮือนให้ไป ให้มั่นใจว่าไปโลด คันเอายาแล้วแหละ โอ้ย บ่ไป มันบ่คักเลย เออ มันบ่คัก หมู่ผู้สินั่งนำบ่กล้าขี่รถบ่ไปนะ เออ มันสิเป็นหยัง มันไคกว่าเฮา ทางแฮงก็ใหญ่นั่น แฮงก็ สะดวกสบาย สะดวกสบาย เตรียมเดินทางของไปส่งอยู่หน้าด่านพุ้นละ หน้าด่านสะหวันนะเขต มุกดาหาร กลับอีกประมาณ 3-4 เดือนบ่ เพิ่นสิได้กลับมาอีก เดือนตุลาเพิ่น ประมาณ 3-4 เดือนพี่น้องเอ้ย เดือนตุลาประมาณกลางเดือน อยู่กับปลายเดือนตุลานี่แหละ หยุดเทอมแรกนั่นเดือนใดนะ นี่แหละ นี่แหละ เดือนตุลานี่แหละ อ๋อ มาเกี่ยวข้าว อันนี้เทอมสอง อันนี้ เทอมตัวนี้ เทอมนี้ เทอมใหญ่เลื่อนสั้นเนาะ บ้านเฮาก็ปีหน้าเราก็ขึ้นห้องใหม่นะ ทางเฮาหยุดทางแนวขาวต่ออีก ฝั่งไทยเพิ่น เปลี่ยนกันเนาะ เปลี่ยนกัน บ้านเฮาหยุดเลย เดินทางพี่น้องเอ้ย ละสะหวันนะเขต ครับผม เกือบจักโลเนาะ 60 โลบ่ กว่าไม่ใช่หรอ 60 กว่าโลบ่ สะหวันนะเขต โชคดีจ้า ครับ ใครมิน ใครสิซื้อต้นไม้หยัง ไผ ไผมินน่ะ โอ้โหเด้ ไปจอดเอาลาวแน่ ใช่ มาได้ยินน่ะ อ้าว ไปจอดเอาลาวแน่ อยู่กันนี่พ่อ เออ ครับ ผมซื้อใช่ โอ้โห แม่ยายซ้อนแล้วก็ไม่ไปไม่ได้นะครับ ไป บายค่ะ ไปแล้วเด้อครับผม สวัสดีครับ เจอกันใหม่ โชคดี บ่ได้เกี่ยวข้าวเด้อค่ะ ครับ เดินทางพี่น้อง มีโอกาสได้ไปส่งพ่อน้องเทน แล้วก็ไปซื้อต้นไม้พร้อม อยากจะซื้อต้นไม้มาปลูกก่อน แม่น ดีแล้ว ซื้อต้นไม้ มันเป็นไว้ มันได้ แม่น ก็ไม่ต้องดูแลมาก เพราะว่าไม่ต้องรดน้ำมากเรื่องของเรื่อง แล้วมัน ใช่ มันเย็นแล้วมันรากมันเดินไว มัน พอให้มันนั่นชืดแล้วก็ปล่อยเลย มันติด ครับ มันติดแล้ว รากมันติดแล้วก็โอเค แล้วก็ปล่อยให้ฝนตกใส่มันก็สิงามแบบ ครับ ขึ้นเร็วเลย พอแต่ใส่ฝุ่นใส่ปุ๋ยเนาะ ครับ ถ้าให้แต่มันติดได้ รากมันติดก็โอเค ถ้านี่เป็นนั้นด้วยยิ่งดี น้ำยาเร่งรากแช่ไว้สักคืนหนึ่ง หยอดไปนิดๆหน่อย ปู่น้องเทนจะมารับเหรอ ครับ รับอยู่ตรงไหน ที่ บขส ที่สุรินทร์นะครับ อ๋อ บขส สุรินทร์ เดินทางไกล เดี๋ยวนั้นก็ฝนตกเหมือนกันที่บ้าน เสียดายไปไม่ทัน ก็ไม่ได้ เพราะว่าพ่อโทรมา ฝนตกแล้วปลาเหรอ ครับ ปลา จับปลากะพือได้เป็นกระสอบกระสอบเลย โอ้ ปลาเป็นที่สวยนี่ ชอบ พ่อไปเลยชอบเลย ได้ไปไม่ทัน กลับไทยแล้ว ช่วงไหนกลับมา ก็ประมาณเกี่ยวข้าวแล้ว อ๋อ หยุดเทอม หยุดเทอมแรกเนาะ ครับ เทอมแรกกลับมา ปีนี้มันหยุดได้กี่วัน น่าจะ 2 อาทิตย์เหมือนเดิมเลยมั้ง ดีๆ เหมือนเดิมเลย หยุด 2 อาทิตย์เนาะ ครับ จะหยุดให้เป็นเดือนแล้วก็ ถ้าเป็นเดือนก็ต้องเลยแหละ มีนา เมษา 2 เดือน อ๋อ ครับ ปิดเทอมใหญ่ 2 เดือนเทอมใหญ่ ครับ ปิดเทอมน้อยก็แค่ 2 อาทิตย์ แม่ใหญ่สอนก็จะไปก่อน หยุดตัวนี้ละ โอ้โห มะม่วงเขาคือมันดกแท้ละ นั่นเนาะ เดินทาง นี่ไง จะพลาดได้ยังไง งามขึ้นคุมื้อนี่ เขานาย เขานาย เออ มื้อดี เออ เขานำมาหำ ได้บ่หำ ได้ เดินทาง ฮอดหลัก 35 ฝนตก พี่น้องเอ้ย เปียก เปียกฝนตก หลัก 35 อันนี้เพิ่นขายปิ้งไก่พี่น้อง ปิ้งไก่ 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 หลัก 35 ปิ้งไก่เป็นโตเลย เดินทางต่อพี่น้องเอ้ย หาก็ได้ครึ่งทางของสะหวันนะเขต ไปต่อเลย นี่ครับ ใครแต่ฝนตกก่อนเฮาเนาะ ถ้ามันพร้อมกันให้เฮาเปียกนะ ทางเข้าแก้งกอกพี่น้อง แก้งกอก ใช่ แก้งกอก ไกลไหม ไกลเติบอยู่เนอะ ประมาณ 20 โลอะ หรือ 15 โลประมาณเนี้ย ไปต่อพี่น้องเอ้ย เดินทางอันนี้จะเป็นร้านขายทุกอย่างหั่นละ เอ้า ก้อนเดียวนี่ตกไปหาเพิ่น ก้อนเดียวตกใส่เฮานี่นะ โอ้โห ก้อนเดียวก็ตกแหม อ้าว มันแรงมา แต่มันเป็นแบบนี้ ก็ตกเด็ดออกเด็ดหายแล้ว บ่แม่นตลาดแก้งกอกเนาะ ตลาดหลัก 35 ฝนมา ฝนมา แต่ฝนตกแล้ว เอาข้าวสารเข้าใน เอาเข้าหน้าทางใน ฝนตก ฝนตกพี่น้องเอ้ย มาฮอดนี่งุ่นเดียวน้อยๆนี่ก็ตก หลัก 35 ว่าข้าวสารน่ะ ตอนมาเป็นผู้เดินทางพี่น้อง พามาฮอดนี่เป็นผู้ประสบภัยฝนตก มาฮอดก็เป็นฝนบ่ เออ ฝนนิดหน่อยหนึ่งก็ตกแฮงขนาด โดย กำลังสิเดินทางพี่น้อง พุ้นละ ด่านสวรรค์พุ้นละพี่น้อง สวรรค์มุกดาหาร ส่งน้องเทนกลับบ้านไปเรียน ส่งสะพาน ตอนนี้ฮอดหลัก 35 พี่น้องเอ้ย ไผไปเข้าห้องน้ำ เทน น้องเทน โดยค่ะ คือแห้งแท้เนาะ องุ่นน้อยๆ หนึ่งอะ น้อยๆ หนึ่งก็แห้ง ตกคันเลยผม จังหวะ ไป ฝนหยุดแล้ว ลุยต่อ เดินทางพี่น้องเอ้ย ฝนหยุดแล้ว เดินทางต่อ เปียกเลยเรา อ้าว พ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ที่เข้ามารับชม ข้าวเช้ายังบ่ทันกินเลยอันนี้ 2 ทุ่มแล้ว โอ้ 2 ทุ่มแล้ว ข้าวเช้ายังบ่ทันตกท้องจักคำ เฮ้ยเนาะ กินทางหน้าบ่ล่ะ มีหยังก็กิน อเมซอน